చూడు నైస్ ఆడబడ్డాడు చూడు నా దగ్గరికి టచ్ పో వెనక రాగది నవ్వేనాడు పెట్టు పక్కన జరుకు నేను నా వెనకాల వస్తాను ఎక్స్పోజ్ చేయను నేను నైస్ పైకి పైకి పద రైట్ రైట్ పీడా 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 కొట్టు బాగుంది అన్ని స్నేక్లే ఆల్ టీమ్ పంచాయత్ ఏం పిలుస్తాం ఇంకా ఇంటర్ అది తీసుకుందాం కదా పొజిషన్ తీసుకుందాం కదా పురుని అబ్బా రే వాచ్ అవుట్ బా కాదురా ఇంటికి వెళ్ళిపోదాం ఇప్పుడైనా అడుగుతున్నా ఎక్కడ వాచ్ అవుట్ ఏం పాకుతున్నారా నా సామిరంగా ఊరంతా ఎవడో మాలి చేసినాడు ఆల్రెడీ చూసినాడు ఎవడో వాడిని ఎవరో మాలి చూసింది అదే నా దగ్గర ఎవరు లేరు మీరు అబ్బా వచ్చేకుందరా నేను వస్తాను బాధపడద్దు ఈ స్టేకర్ గ్యాస్ పక్కనే వండుకొని బా వాడు ఎడ్డి పడింది తప్పుడు చేయలేడు అయ్యయ్యా అయ్యయ్యా తెలిసిందా నైస్ ఆడి పిండాకలే వాళ్ళు ఉంటారా మనం కొట్టాలంటే నేను ఉండే దాంట్లో ఉన్నాడు రా చచ్చిపో నిన్నోడు అక్కడ ఇప్పుడు ఇటు అడ్డా ఉండదు నువ్వు వాడు మాట్లాడుతున్నాడు రా పుట్టి అరే సీరియస్ తీసుకున్నావురా నేను నా కూడా వాడు మీద అయ్యో రావా యాడికి అడిగానా మెంటర్ బస్ దిగదవా పద రేట్ అవుట్ అరే ఏమి బాగా
రారే వాళ్ళు ఏ పక్క దిగుతున్నా ఈ పక్క ఆఫీస్ దిగింది రారా బాబాయ్ ఆఫీస్ దగ్గర చేస్తున్నాక ఏ హెల్త్ పోయా యాక పొడిగా బతికేహాడ్రా వాడు కూడా ఆడు ఏం చేసుకుంటాడు రా నేను మా దగ్గరకు రారంట అడిగింది నేనా నువ్వే దూక అంటే ఆడు దూకేస్తున్నాను నేను దూకమనేనా నువ్వు కార్రా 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 ఎవడో దూకమా వాడేమో అడిగితే 7 దూకాలో 100 రూపాయలు 100 రూపాయలు ఉంటుంది ఏ మ్యూట్ చేయరా ఫస్ట్ కార్ సౌండ్ వచ్చింది మంచిగా కనపట్లేదు ఇట్లా సౌండ్ వచ్చింది అంతే సింబల్ చాలా యాడ్ తెచ్చింది ఎక్కడా లేదు నాకు కనపడింది గ్లిచ్ యాడ కనపడింది అయితే మెయిన్ బిల్డింగ్ వచ్చేసారు కాల్చరా జస్ట్ మిస్ రా దొర ఇక్కడ బ్రో ఉన్నాడు ఎందుకు ఇంకోటి ఒక్క నుంచి ఉండు హీల్ వేసుకుంటా వాడి వైపు లేస్తున్నాడు అయ్యో రే పూర్తిగా పొడిగా బతికే ఉన్నాడు బ్రిడ్జ్ దాటినప్పుడు చంపేస్తారు ఏం చేస్తున్నావు ఇది రా అనుకుని వీడాడే కూర్చొని ఆడుకుంటున్నాడు యుద్ధం ప్రకటించిన వీళ్ళకి మ్యూట్ చేస్తున్నాడు పడికి మనలోడా లేదు ఉన్నాడు ఈ యుద్ధం ప్రకటించిన వాళ్ళ మీదకి అది కాదు కానీ ఇంకో మాట చెప్పు బయటికి రాలేకపోతున్నాడు అన్నా అయ్యా మనం తాగి పడిచేది ఏం ఎత్తుకోలేదంట హెల్త్ వేసుకో అదే మనం పక్కనే కంప్లీట్ చేశాను వీడు ప్లాండ్ గా ఎంత కమ్ముడిపోయినావురా బండి దగ్గర నన్ను పలిద్దామా మనం ఆసం బండే కదా ఎందుకు భయపడతాం మళ్ళీ వచ్చిన ఒక స్థాయి కట్టలేవు ఎన్నిసార్లు వస్తారు రోడ్డు నాకై పడిదిరా ముందర ఏంటి ప్రేమ ఏంది ముందర ఏమీ ఉన్నాడు ముందర నేరుగా ఓపెన్ రా ముందర ఉన్నాడు అది గట్టి కొట్ట
ఇది కూడా నాకు రావాలా గిరిగాడు ఇంకా కార్తో వేసుకుంటూ పోతున్నాడు. గిరి చిట్టుగా గిరి ఇంకా చెప్పాలి తప్పదు. ఇది తగ్గును స్ట్రైకర్ గాడు పడేది చెప్పకుండా పిలిచేరా ఫుల్ డ్యామేజ్ రా ఫుల్ డ్యామేజ్ రా ఇంచేసా ఫుల్ డ్యామేజ్ రా నైస్ బాగుందిరా పంచాయతీ లాస్ట్ కాదురా ఇంకో నాకా Marked a location. బయట నాకు నైస్